나는 궁예다. 나에게는 관심법이 있지. 궁예 할아버지에게 있는 관심법, 우린 가지지 못했는데요. 관심법이 없어도 상대방의 마음을 알 수 있어요. 상대의 행동을 보면 속마음이 보이거든요. 첫 번째, 관심이 있을 때 나오는 행동. 누군가 당신에게 관심이 있다면 무의식적으로 당신을 따라해요. 당신이 고개를 끄덕이면 상대도 끄덕이고, 당신이 웃으면 상대도 따라 웃죠. 당신이 자주 쓰는 표현을 자기도 모르게 따라 사용하기도 해요. 두 번째, 거짓말할 때 나타나는 행동. 거짓말을 할 때 사람들은 보통 입을 가리거나 목을 만져요. 특히 말이 많아지고 손이 불필요하게 움직이면 의심해보세요. 유독 거짓말을 자주 하는 사람들의 공통된 행동도 있는데요. 그 비밀이 알고 싶다면 지금 바로 픽조이 채널을 구독해보세요. 픽조이 채널에는 다양한 쇼츠 영상이 매일매일 업데이트됩니다.